당신은 만남을 통해 행복을 느낍니다. 우리는 그것을 소통이라 말합니다. 그것은 당신만의 손짓으로, 때로는 당신만의 표정으로 전달되는 것입니다. 그것은 말하지 않아도 알 수 있는 것이며, 당신을 이해하고 항상 함께합니다. 이것은 무심코 지나치는 일상일지도 모릅니다. 그러나 작은 변화가 큰 혁신을 이루듯, 함께에게 행복한 순간들이 당신을 더욱 빛나게 할 것입니다. 당신의 행복을 공유합니다. 서울의 페스티벌